ទីនេះវិទ្យុសំឡេងសហគមន៍បូរីអង្គរវិទ្យុសំឡេងសហគមន៍បូរីអង្គរផ្សាយចេញពីមជ្ឈមណ្ឌលវប្បធម៌ខ្មែរពិភពលោកតាំងនៅលើលេខ3271 South Chicken Road ក្រុង Roland រដ្ឋ North Carolina សហរដ្ឋអាមេរិកពីជួបសំឡេងសហគមន៍បរិយាកោជាសំឡេងប្រមូលផ្ដុំខ្មែរជុំវិញសកលលោកដើម្បីថែរក្សាការពារវប្បធម៌អរិយធម៌ទំនៀមទម្លាប់ប្រពៃណីនិងអត្តសញ្ញាណជាតិខ្មែរឲ្យបានគង់វង្សតរៀងទៅកម្មវិធីផ្សាយរបស់សំឡេងវិទ្យុសហគមន៍បរិយាអង្គររួមមានព័ត៌មានជាតិបទវិចារណកថានិងនីតិផ្សេងផ្សេងដូចជាប្រវត្តិសាស្ត្រសង្គមវិទ្យាអប់រំសាសនាវប្បធម៌និងនីតិវេទិកាសេរីលក្ខនិងលក្ខខ្ញុំបកការណាគិមបាទអោកសឿមសូមនមស្ការចំពោះប្រធារានុធិរៈគ្រប់ព្រះអង្គជាទីសក្ការៈសូមជម្រាបសួរលោកអ្នកនាងនិងមិត្តជាស្នាប់វិទ្យុសំឡេងសហគមន៍រែងគោជាទីគោរពប្រាប់អានពោទាំងឡាយ4ប្រការគឺអាយុវណ្ណៈសុខៈបល្យសូមមានដល់ប្រតិគុណចាស់គ្រប់ព្រះអង្គនិងលោកអ្នកនាងហើយបានសពកាលសពវេលាតរៀងទៅកុំបីអខានឡើយដាប់តរនេះខ្ញុំកណាហ៊ីមបាទសូមជូនកម្មវិធីផ្សាយប្រចាំថ្ងៃសុក្រ1កើតខែជេឆ្នាំរកានុបស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី26ខែឧសភាគឺសករាជ2017កម្មវិធីផ្សាយថ្ងៃនេះរួមមានព័ត៌មានជាតិព័ត៌មានអន្តរជាតិសេចក្តីរាយការណ៍អំពីសកម្មភាពនៅសហគមន៍បរិយអង្គរសេចក្តីជូនដំណឹងផ្សេងផ្សេងទេសនារបស់លោកថៃថៃប្រធានសហព័ន្ធខ្មែរកម្ពុជាក្រមពិភពលោកនិងបတ်កម្មវិធីផ្សាយដោយការអានព្រះត្រៃបិដករួចហើយជាបន្តទៅទៀតនេះក៏សូមលោកអ្នកទទួលព័ត៌មានរឿងជាតិនិងអន្តរជាតិរាយការណ៍ដោយអ្នកនាងមានសម្បត្តិពីទីក្រុងភ្នំពេញចា៎នាងខ្ញុំសូមអរគុណនៅពេលនេះនាងខ្ញុំសូមជូនព័ត៌មានសំខាន់សំខាន់ប្រចាំថ្ងៃជាមុនសិនសមាគមខេត្តឧត្តរមានជ័យរំខាននឹងខ្វាត់ក្បួនរថយន្តរបស់គណៈបកប្រឆាំងសូរ៉ូលីខិតអនុញ្ញាតពីកោជបក្រសួងការពារជាតិកោទោសនឹងប្រតិកម្មលើអង្គការ17ពាក់ព័ន្ធទៅនឹងការរិះគន់ជុំវិញការឃោសនាបោះឆ្នោតសមាជិកសភាអាមេរិកព្រួយបារម្ភអំពីសន្ធិនយោបាយរបស់លោកហ៊ុនសែនប្រមានរឿងសង្គ្រាមហ្វីលីពីនរកឃើញជនបរទេសកំពុងចូលរួមជាមួយក្រុមអាយស៊ីនៅភាគខាងត្បូងកូនប្រសាររបស់លោកត្រាំបញ្ញាចិត្តសាការជាមួយក្រុមស៊ើបអង្កេតស្ថាបនដើម្បីពិនិត្យលទ្ធផលដំណងរវាងរុស្ស៊ីនិងអាមេរិកពាក់ព័ន្ធទៅនឹងការបោះឆ្នោតរបស់ពុកក្មេកនាងខ្ញុំសូមជូនព័ត៌មានពុស្ដាសមាជិកខាត់ឧត្តរមានជ័យរំខាននឹងខ្វាត់ក្បួនរថយន្តរបស់គណៈបកប្រឆាំងសូរ៉ូលីខិតអនុញ្ញាតពីកោជបនេះបញ្យកតាមវីដេអូដែលបង្ហោះដោយ Facebook លោកកឹមសុខានៅព្រឹកថ្ងៃនេះទោះបីជាមានសម្លេងរំខានយ៉ាងណាក៏ដោយលោកកឹមសុខាលើកឡើងថាថ្មីៗនេះមានជនខិលខូចកាត់តសម្លេងរូបលោកដើម្បីបំភ្លៃព័ត៌មានការពិតហេតុនេះលោកសូមបញ្ជាក់ជាថ្មីម្ដងទៀតថាគណៈបកប្រឆាំងឈ្នះការដឹកនាំរដ្ឋាភិបាលគឺគ្មានគោលការណ៍ដកកម្លាំងប្រដាប់អាវុធជាវិដំណែងនោះទេ
ตยเตวิ้งเมียนแต่ปอดพระบีวอดอาบานสำร่มสำราบการเลิกกบูเจียวเพียบมันใจดิจก้ากองกำลังประดับอาวุธขมิ้งกบมรงบมราชีดปวดขมายดาวมันประกันดังมันเรืออ่างเดือบประแข่งนี้โลกกำศข้าบานโจรุ่มคืนจิตเนียกาโฆษณาบอชนาจรเดิมเมคมสังกัดในกรงสำร้องคาร์ดดอมินเจปฏิไอเปโรโรเซียโลกบานโฆษณาในคาร์ดแปรวิเฮเชียบันต่อติดสมศักดิ์การเลือกระบบโลกกำศข้าประเทศคณะปะปรอช้างนึ่งสำเร็จรุ่มคานโดยต่อเติมคณะปะสังคชีตจอมประกวดคณีเลือกโกลยุบายอัดเมียนประกวดกำลังบายทีอัดได้เต่ารุ่มคานนาทีอัตปราอำเภอหังสาเทพพนกันนะปะสองครูเจียชเนียขมิ้นเตอำเภอหังสาขมิ้นเตกาขมเรียมกมหายขมิ้นเตกาสำลักทั่วสังเครียมพนขมิ้นเจดาคาอาเล่าพนจนน้ำเชียดลุงแนวเวียดำลายเอาแนวเปิลกันนะปะสองครูเจียมันตอนพี่เนี่ยพนกันเนี่ยเกมารุมขานยังยังเราบอกอนสนับเตอร์บอกอนลือแสบหายบอกอนจังบอชาดอยมันดึกเขาจะจังบอชาดอยมันดึกหล่อบอกอนจังบอชาดอยขณะปะเขาจะจังบอชาดอยขณะปะหล่อโดยฉะนั้นบอกอนที่เนี่ยสำราญเตอร์ยืมชิ้นเนี่ยหายบอกอนอัดตรอมเตอร์อัดทมุตเตอร์บอกอนอัดทมุตเตอร์ป่าเชี่ยวรถมันสำราญจัดบอชาดอยเนี่ยหล่อให้เนี่ยรำคาญเกเนี่ยเธอตกบกมันเองเกเนี่ยคำเรียมเกป่าเชี่ยวรถมันบอชาดอยชิดาชาดบอกอนปอนเมียนนี่การรำคาญนี่หนังลึกตอกที่จะเป็นพิภพโลกไอ้บ่าวพนขย้อมมันได้เต่าแขกนะเมียนเนี่ยรำคาญจังไงพอยุทธนิยกาโฆษณาบอชนาทโดยเฉพาะการรำคาญนี่พิภพโลกหนังดังเนี่ยนะชิเนะน้อยรำคาญเนี่ยนะชิเนะได้กัตยุบป่าเจียเนี่ยหนังอ้ายดำลายหายบ่าวพนเจียโยประเทียบรักขมายเจียโยยุทธิทว่าเจียโยละที่ประเทียบตะพตายเจียโยสัตย์ใดเพียบบ่าวประเทียบรักขมายอ่าแล้วนี่คณะกรรมการบอชนาทสมพิจารณาสมกัดได้แมนแตนตายลูกเพื่อกาอย่างไรบ้านที่มีปัญหาเชิงการไรบ่าสมอ้อยบ่าวพ่อองค์ต่างอ้อลูกเวียดำไรแต่ขย่อมกรรมศรัทธาสมสันนิยธาเยื่อชิเนะคือขมายต่างอ้อชิเนะชิเนะอัดเมียนขมายชุลกินีเตเตบ่าวพ่อองค์อัดขมายอัดเมียนประกาศประชาคินีเตเตเยื่อบางศพต่างอ้อคินีมนตรีเดชกากองกำลังประดาวต่างอ้อคืออัดเมียนดังอัดเมียนโตอัดเมียนดอเตเมียนแต่ล้างประคายอ้อยจานอ้อยบำราชีตมันเม้นอ้อยบำราปะได้บ่าวพ่อองค์บ่ากระทรวงการปีเชิดเก่าต้นวัตกรรมเลือองกาดับรำปีเปียปอนแต่นาการที่ก้นจมวิ่งแก้โฆษณาบอชนาวกระทรวงการปีเชิดในลังเงี้ยนี้บานเก่าต้นวัตกรรมเลือองกาดับรำใบในกระทรวงเจ้าท่ามีเจตนายุ่งย่องกองยุทธปลแค่มาดับพมันการเก่าตัวที่เตรียมบานพลับบรรทออปีองกาดับรำใบบรรดาการปลุกบารมอัมปีดำหน้ากาบอชนาวบรรทออปีเมตโตปมิตรมากราบเนี่ยต่อว่าองการสมาคมดาวปรับใบบานบางไฮก้าประบรมระบักล้วนปีดำเนินการโฆษณาในกัมพูชีกล่าวปีเมตบาเมจีอกกำลังแต่งองการเปลี่ยนนังประชังนังปะเดวัดป้อขณะกาบชนากรมประชาคมสังกัดชิดโจมดาลองการหนึ่งสมาคมแต่งนุรมิ้นองการคอมเฟรชองการคลองเมืองกาบชนาดิฟิองค์การเฟดองค์การอัดฮอกหนึ่งองค์การเวอร์กาเปียปอนกาบชนาดมวยจำนวนติดในขนมคายอุตสาหะชั้นนำปีปอนดับรำปีรอมันไรก้าปีเจ็ดลูกติดบังบานกรมเรียมทางหนึ่งวีบัตไม่ผสมบางเป็นการต่อบ้านระดับพอบอชนาโดยเปลมนุหนึ่งอาเกะเมเบนเจียการในโกจิตุโปรแค่มระภูมิลูกปอลสารื้นกบานปากก้าไอตัวเตยประชังไรคาดในปะเดียบปอให้การไปเทบันสมัยลูกคนสั้นในยุรอมันไรการบุเชื่อกบานแถลงก้าปีเลือดสมใดเนี่ยแตงปีนุพงได
ขนมสเตรนกาโชกาบิทไงในมอเพย์ปรามคาอุสเพียเช่นน้ำปีปอนดับรัมปีได้องการสังคมซีเวิร์ดับรัมใบบาลมองไฮกาปรือบารมชมพวกการเลือกหลังระบบเมตอบดังโน้ตได้ยืดหางอาเกะเมบัญชีกาเมบัญชีกามาเลยจังกัวเนื่องกองยุทธภูมิแห่งมรดพุ่มเหม็นแต่งอัตรากรุบกรามสระท้อนหนึ่งยืดเทินในกองกำลังยุทธภูมิแห่งมรดพุ่มเหม็นเสียงหางห้ามปราบปราอธิปุลอมนายตัวนิติโดยคณะยืนประตอลเรื่องโปรยยอดเมียนในกรมเรียมกรมให้ดาวหยุดชีวิตกระดูกเรียกหนึ่งบำเพ็ญการเลือดลางดาวตัวมอดหนึ่งห้ามชีวิตใจขนงกิจการปฏิบัติกาบชนาทสมาชิกสภีอังบริกปรบรมอมปีสั้นในยุบใบดาวบาลุฮนซานโปรมีนเรื่องสังเกตในขณะนี้ขัดจอการเป็นไงที่มาพยายามข่ายอุสเพียชิ้นนำปีปอนอปรำปีพนาจิรมันตะไรก้าบทที่อเมริกโลกฤทธิ์เทอร์ดิสันกรมสมาชิกสภีอเมริกรวมมีนโลกอาลันโลเวนทอลโลกสตีลแชบบอทหนึ่งโลกเอ็ดวาร์ดรอยบางสำนักการเปิดบรมระบบปูเกตหลายทางโลกคนแซนแบบปราบปรามสมเด็จยุ่งยุ่งเอาเมียนอำเภอหังซานหนึ่งจุดสามบังพัดบังเพย์ปอร์รอดมันชาชนะตามระยะการไทยสามประเมิดโดดเด่นโดดเด่นท้าการปุชีหนึ่งมีสองเครื่องบากันอัปการำนาจันชนะในเปลือกขมกนี้การปิดทางในประห้องมาสมัยโลกคนสร้างในแต่บรรโตเลิกลางปีสองเครื่องนั่งปรับเมดังนอมขณะปะโปรช่างโลกกรรมสุขาธาบางมีการพลังประดุษขณะดังนอมประธาปิบาลโลกถามมีแต่คนใช้ขณะปะโปรจิจนกัมปุชีปนนกจีเนดังนอมบรรโตมันเป็นขณะปะโปรช่างตีการบิดไงจะดับประบวนอุตสาหกรรมลงใจกระทรวงก้าบริอเมริกบานจะตุ้ยอรถาปิบาร์บอลโลคนแซนฝ่ายจงนักเรียนในสตูดิโอบายได้เชี่ยวเวียงการกลมเรียมกลมหายมองเพิ่มบังเพย์นักตรายกรบสถาบันเชี่ยมเตะระบบปวดกัมพูชีแต่งอ้อคณะกรรมบัชนากรมประชาคุ้มสังกัดนังโจมดอนีเปลคำบอกนี้ส่งเป็นเจ้าท่ากับบัญชาครองปรึกษาคมสังกัดถึงฝรั่งในทางไอตีบุญคามิถนาชั้นนำปีปอนอปรำปีคำหมกนี้มนุษย์บรรจบแวะปอนดมีนเจ็ดส่งสตาร์บอลจำเรียงในมีนจำลองเชิงท้าต่อยิงตัวบัญชาได้ในปนดายุบจนขณะป่าประชาส่งเหยียบบัญชาบารอมปอนดมีนอันตรายจริงฟิลิปปินส์เราเคยจนบริเตกำปองโจรวมเชียวมวยกรมไอซีเถื่อเพียขางตะบงจนบริเตเซมเซรวมเมียนเตียงจนเจียนอินโดนีเซียมาเลพองและกำปองทุกเฟิร์สการเพียเชียวมวยกรมไอซีหายกาวีประหารเชียวมวยกำลังจะเห็นฟิลิปปินส์ในขนมที่กระดองมาราวีในกอมิดดานาเมื่อบัญชีการกองต่อฟิลิปปินส์ลูกโจกาลีนามาทลายขนมสนสัตว์ซาปอดเมียนในทางสกิทาชนชาติมาเลเซียและอินโดนีเซียสักลองจำนำชนบริเตปเซนเตียได้การศาสนาอิกาชีฮัดกำปองโจรมจิมวยปุ๋ยไอซีเบียนตมเนตมดังขนองกาบาการวิประหารในเพียงอันดับบองฟิลิปปินส์ที่ครองมาเดวีในเพียงอันดับบองฟิลิปปินส์ระบาดกรมไอซีเวียประหารจำนวนมวยจำนวนทั่วจำนำขมังขนองจำนำจำนำขมังแต่งนุ่นกอบามเนตระบาดสำลับเด็กกัดกบาลใบเนตเตียระบาดสำลับเดิมดังปีวิธีศาสสำลับหนุ่มเตประเทศเนเธอร์แลนด์ฟิลิปปินส์อันประกาศเรียบจำประเทศในขณะนี้ฉบับสักนำไปเรียบจำการทั่วสังเกตเชียงมวยผู้อายซิกเตียงหนุ่มลูกดูเตเต้บ้านเมืองเชียท่าฟิลิปปินส์กำปองต้อนการสัพเพบตุ่มเนิบตุ่มเนิบมวยจำนวนเทียบยกทั่วสังเกตประเทศฟิลิปปินส์มาเลเซียและอินโดนีเซียทะเลาะบ้านมองการคณะกรรมการร่วมเคลียร์มวยดับใบร่วมเคลียร์ตุ๊กสกัดสกรรมเพียบเรียดด้าหนึ่งบอสสำอางผู้รอดอิสลามก้อนประสาทระบาดลงตรามปัญญาชิตสาการเชื่อมมุดกรมเสื่อมองเกสท่าป้อนในใบบรรณเลือดตุ่มเนตุ่มน้องระวิงรูซีในอามบริกเปียกปอนตนการบอชนาระบาดปกเมกก้อนประสาทระบาดลงตรามปัญญาชิตเชื่อมมุดกรมเนี่ยเสื่อมองเกสเปียกปอนตนเลือดตุ่มเนตุ่มน้องระวิงอามบริกนึงรูซีในขนมกาบอชนาระบาดลงตรามในปีกลงหมกยงตามสิ่งใดแทงการระบาดเมทีวีขังเลื้อที่พนักงานการจัดไล่เสือบองเกสสปอน SBI กำปองแต่เพื่อการเสือบองเกสตะเลือกาประชุมระเวียงโลกุสเนจิมุกรมนตรีรบบอรูซีกาปิคาทนุกลงเกลกรมเสือบองเกสรบบอ SBI ชื่อเฉทามโลกุสเนมีจอบแบบปอนตันแรงประเทศรูซีปันตาโลกมันตรีบานสองไซขนมบอดกระดานมูนุตีกูรำลึกคาตีพนักงานเสือบองเกส SBI กำปองเพื่อการองเกสตะเลือกติปอรบบอประเทศรูซีขนมกาบอชนาวรบบอามริกาปิชนามปีพอนับประมุ่ยนั่งตัวแบบตัวน้องระเบียงรูซีจมวยกรมจิตเนียกาโคสนามบอชนาวรบบลุกตรัม
ปัญจาลุกตรามสอบบานปาดิสถามันเป็นการคบขัดน้ำมวยระเวียงโลกในประเทศรัสเซียดูตีจะสำหรับปอดมีนเจียดปอดมีนอันตรายเจียดเป็นนิบานเชียนเจ้ามาดาตีบัญชาพายเนียกชมมีนสมบัติสมอกุลส้มกรุบเรียบรุนเรียงเป็นสำหรับจิตีกรุบระพานยมาร์ตเมนสกเรริกาไวเตสับงานนี้เนาแต่ปีเนยเยตาโลกมองเสมือนโลกเต๋อวิสมาการนวัยกรองชาลอดแอนนอกมวยเต็มมาลูกโซสเปียก็จบเพื่อกาลูกเธอถือหางรบบลูกหายมาดิฉันนั้นสาวได้ยินตาผมหมายถึงถือใบกาเทกาใบมันใบเทียนึงจึงได้สมาวกลตลอบใส่ใส่หนึ่งแทรซาจมาประกาศจะพาแปลมทีมทุกคนยินยำสั่งแต่ปนังตีบาทผมมีจะใครเดกาไว้อ่อยโหหายเทกับปนตาขมาชมก็สมกลเคยทาในขนมเฟซบุ๊กระหว่างขมาชบาดบานสายอัมพีโกลมน้องหนึ่งตึกดาวในจากกรมแรงโกบานสายปีบุปผาดมูลแฮดในจากกรมแรงโกให้ได้บานเช่นบางการหลังนี้บางการหลังระเบียบนาระเบียบนาไอ้นั้นก็รู้จักเมนลูในน้าโยชาตุดาลายคือทามือหายมือหายสังัดมือหายสังัดมันเฉลยต่อมันอบอสาโตมันโจรู้มันไอ้ทั้งอ๋อเบียนแต่ประหารเจี๊ยบประมัยเนี่ยพอนอกได้บ้านก็จะเสือได้บ้านกอมโตรได้บ้านเขาจะสู้มาจะมาชมอาคนเนี่ยประมัยเนี่ยคือเตอร์พิโยบางอีบ้านประมีร้อยประมวยร้อยเจ็ดสปีเนี่ยไอ้นอกบ้านคืนแต่ประมัยเนี่ยที่บ้านรอแต่ดองเบิกอนาคิมบ้านด่าเฟซบุ๊กหรือกอบสายรัดโยอัมพีการบังคับจากกรมแรงโกอัมพีกาโจลุยโจกะอัมพีอันนี้ปีนู้ดำใบเกียร์ลำนั้นก็ลุงเนี่ยมันจะไล่ทอปสังเงียบเตาบาดเขินท้าลุงเนี่ยหาดูเชียประเงยกันท้ายจมพัวองกาดาวทองเทียนมีประโยชน์สำหรับจิตยืนมวยนี้เขียวบาดแจ้งแต่ความใส่เตามันดังเชียบานประมาณตีบาดแจ้งแต่สายแจ้งแต่สายเจริญรอทนายรีแอวิจุสมเด็จกรมแรงโกก็ปุ่มเมียนเนี่ยโจรสับประมาณได้เมียนมาภัยเนี่ยใส่สมเนี่ยเจียประจำหรือกว่าหลังดอกแปดจำเนี่ยแปดจมูกเนี่ยพนังบ้านการปีชนำบนบนหลังดอกไปรอยเจ็ดจับพรำเนี่ยแล้วนึกสอดแต่สามใส่สมเนี่ยห้าสมเนี่ยพนังได้สับเจียประจำบ้านยมบ้านชาวท้าให้ได้ไว้บ้านเจียลุงเนี่ยมันโจรสับปีโปรไปขมิ้นเรื่องนโยบายบาเต็มฐานะเพราะราจากกรมแรงโกรบายเยอะมันลูกล้ำกันองเรื่องนโยบายเลยให้นี่ให้บาเจียขมาร์พนักวิจุขมาปีโปรปีขมาปีโปรมนุษย์ดำไปเอาเจียพอดเป็นนโยบายเยอะนี่เยอะแต่ปีการก่อสร้างเยอะนี่เยอะแต่ปีปอดเมียเปิดโดยจินเนียงเมื่อสมัติเรียกาปีที่ครองปรุงเป็นจะดามเนื่องในเนียงเรียกามาลอนาเรียงรอไทยอันปีสกามาเปียบนโยบายในครองประเทศรวยให้ยื่นกับเมียนที่สังคมวิจิตรอบรมเมียนที่อ่านประวัติศาสตร์เมียนที่วิธีการสไลด์โดยเทศนะเชิงเชิงจะดามบาทไอ้นี้เกี่ยวมาในจานในเทศนะระบอบโลกทางยุทธไทยอันปีสาปนขมายกรรมปีกราวอัมพีโกกาหรือตัวสนาวิสัยระบบสาปนขมายกรรมปีกราวมีความรู้ระบบโลกโลกนึงบรรจัยในแต่สนะดำใบจูนมองโพนจีบในเจียเวติกาเสรีในชนนโยบายก็เมียคละกับบนแต้มแม่เจียกรรมชีระบบวิจุสมเลจากอมบริโกร้อยเจียวิจุไอเจียสมเลไอกระชนជាមតិឯកជនដែលជាបានលើកយកមកផ្សាយតែប៉ុណ្ណឹងចំណែកយើងខ្ញុំគឺជាវិញពីរឿងយោបាយគិតតែពីការកសាងហេតុនេះហើយបានជាបច្ចុប្បន្នកាលនេះលោកអ្នកជាប់ឃោសនាបោះឆ្នោតគុំសង្កាត់អីហ្នឹងលោកអ្នកក៏ងាកទៅការនំខ្លាំងខ្លាក៏ប៉ុន្តែទោះជាយ៉ាងណាក៏ដោយក៏លើកបែរក្រោយមើលឆ្នាំចាននៅឯនេះផងបាទឆ្នាំចានរបស់យើងគឺនៅឯ North Carolina នៅ Aeroland North Carolina សហរដ្ឋអាមេរិកឯនេះទេកាលណាវាអស់ឆ្នាំអស់ចានពីកាលនោះមកយើងក៏មកឆ្នាំចាស់របស់យើងវិញសូមស្វាគមន៍សូមអរគុណសូមជម្រាបលាជាបាទអោកសឿមប្រធានសាគមរេងកូរៀបរៀងជួបស្រាប់ពីទីក្រុង Aeroland North Carolina សហរដ្ឋអាមេរិក